목소리가 낮은 사람일수록 바람 피울 확률이 높다고 들었어. 어쩌라고. 저 문장 되게 요즘에 유행이에요? 유행이야? 나 목소리 낮은데 어떡하지? 어쩌라고요? 어쩌라고요? 귀엽다 귀여워. 그렇게 하는 거 아니야? 목소리가 낮은 사람일수록 바람 필 확률이 높다. 이렇게 해야 되는 거 아니야? 난 아니잖아. 이렇게. 이걸 원한 거지? 왜 저래? 요즘 유행인 것도 뭐 있어요? 요즘 유행인 거 말해줘봐. 내가 아는지 모르는지 테스트 해보자.